4月1号，2025年，我们现在在买那个方便面，还有一些小零食，这些去送给灾民。缅甸强震进入第5天，第2大城曼德勒的街头依旧是震后的残破景象，一路的房子都塌了。慈济在当地虽无志工，但透过联络处负责人李金兰的引荐，联系上了人在曼德勒的舅舅江荣华，从2天前就开始做紧急发放。蛋糕店买了3000个蛋糕，这个面包现在已经在装车了，这个一箱是100个。地震后，当地物资短缺，志工采购时很难一次买齐足够的物资，因此得多点采购才能凑齐要送出的数量。物资发放分2组进行，当地目前的气温已高达摄氏40度，水分的补充很必要，所以志工不仅提供一般的矿泉水，还加购了能量饮和电解水，日以继夜的支援前线。这里是前线救灾区，他已经把面包放在前线。尽管去不了灾区，但阳光慈济志工依旧忙碌。这几天也不停地询问前线所需，尽可能的备齐灾区居民和救灾人員的物資。အခုလက်ရှိမှာဆိုလို့ရှိရင်ဒီငလျင်ဖြစ်သွားတဲ့နေရာအကုန်လုံးမှာတောက်တုံးကြီးရမ်းကိုရှားပါနေတယ်ပေါ့နော်ဝယ်ရပြရတဲ့အပိုင်းနဲ့တောတော့ကိုအစင်မပြေဘူးဖြစ်ကြတယ်တော့ဒီရန်ကုန်ဘက်ကနေပြီးတော့မှတောပူပေါင်းတဲ့အချိန်ကြာလို့ရှိရင်တို့တည်ဝါဖို့အတွက်ကိုအခုဒီမှာပစ္စည်းတွေပြင်ထားပါတယ်虽然支援灾区困难重重，但缅甸慈济人难行能行，说什么也要成为受灾民众的最强后盾。大爱新闻缅甸综合报道。